بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. އަޅުގަނޑުމެންނަށް ކުރެވޭ ބައެއް ފާފަތަކުގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ހެޔޮ ޢަމަލުތައް ކުރުމަށް ތައުފީޤު ނުދެއްވާ. އަޅުގަނޑުމެންނަށް ހެޔޮ ޢަމަލުތަކާ މެދުގަ އެޅޭ ހުރަހެއް ކަމުގަ އަޅުގަނޑުމެންނަށް ކުރެވޭ ބައެއް ފާފަތައް ވެގެންދޭ. އަލްއިމާމް ޙަސަނުލް ބަޞަރީ ރަޙިމަހުﷲގެ އަރިހަށް މީހަކު އައިސް ދަންނަވަނީ، އޭ އިމާމޭ، ތިމަންނަ ރޭގަނޑު ނިދުމުގެ ކުރީގަ ދަމު ނަމާދަށް ތެދުވެ ވުޟޫ ކުރާނެ ފެން ތައްޔާރުކޮށް، ދަމު ނަމާދަށް ތެދުވުމަށް ނިޔަތްގަތުމާ އެކީގަ ތިމަންނަ ނިދަމޭ. އެހެންނަމަވެސް ތިމަންނަޔަށް ތެދުވެ އެ ނަމާދު ކުރުމުގެ ފުރުޞަތެއް ނުލިބޭ. އިމާމް ޙަސަނުލް ބަޞަރީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، ތިބާ އެކަން ނުކުރެވޭ ގޮތަށް ތިބާޔަށް ހިފެހެއްޓިގެން ތިދިޔައީ ތިބާގެ ފާފަތަކުގެ ސަބަބުން. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން މިފަދަ ބަރަކާތްތެރި މޫސުމެއް، ރަމަޟާން މަސް ފަދަ މިފަދަ ބަރަކާތްތެރި މޫސުމެއް އަޅުގަނޑުމެންނާ ކުރިމަތިލާގެން އަންނައިރު، ރަމަޟާން މަސް ހެޔޮގޮތުގަ ހޭދަކުރުމަށް، ރަމަޟާން މަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑިގަންނަވާ ގޮތުގަ އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބެހެއްޓުމަށް، އަޅުގަނޑުމެންގެ ވަގުތުތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ދުވާލު ރޯދަ ހިފުމާ، ރޭގަނޑު ރޭ އަޅުކަން ކުރުމާ، ޤުރުއާން ކިޔެވުމާ، ޒިކުރުގެ މަތީގަ މި މަސް ހޭދަކުރުމަށް އަޅުގަނޑުމެން އެދޭ ކަމުގަ ވާނަމަ، ރަމަޟާން މަސް އައުމުގެ ކުރީގަ އަޅުގަނޑުމެން ގިނަގިނައިން ތައުބާވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ފާފަ ފުއްސެވުން އެދި ދަންނަވަންވީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަކީ ފާފަތަކުން ޠާހިރުވެގެންވާ ޙާލުގަ ރަމަޟާން މަހާ ބައްދަލުކުރާ ބައެއްކަމުގަ ލައްވާށި. އާމީން. والسلام عليكم ورحمة الله وبركاته.